మాల్కి అయితే చేరుకున్నాము. ఇక్కడ ఉడిపి హోటల్కి వెళ్ళి టిఫిన్ చేద్దామని చెప్పేసి అనుకున్నాము. షెఫీ అక్కడ చేతులు కడుక్కోవడానికి వెళ్ళాడు. సలీం అక్కడ కూర్చున్నాడు. పక్క షెఫీ సలీము ఇద్దరు కలిసి ఇడ్లీ ఆర్డర్ ఇచ్చారు. వాళ్ళకి 2 వచ్చినాయి. నేను పూరి ఆర్డర్ ఇచ్చాను, నాకు 3 వచ్చాయి. షెఫీ చూస్తూ ఉన్నాడు, నాకు 2 వచ్చినాయి, సీనా నాకు 3 వచ్చినాయి అని చెప్పేసి బెంగతో ఉన్నాడు. అలా మొత్తానికైతే తిన్నాము. కానీ షెఫీకి ఎక్కడో అనుమానం ఉంది. నేను ఇట్లా ఒక వడ వేయించుకొని తిందామని చెప్పేసి ఎక్స్ట్రా వడ వేయించుకొని తింటున్నాడు. అది లెవెల్ చేశాడు. దాంతోపాటు సలీం గిట్లా అందులో ఆండు కలిపాడు. మొత్తానికైతే అలా తినేసి బయలుదేరామండి. అక్కడ నుండి బయటకు వచ్చి ఛాయ్ తాగాలని చెప్పేసి అక్కడ ఛాయ్ బండి దగ్గర వెయిట్ చేస్తున్నాము. ఛాయ్ తీసుకొని షెఫీ నేను ఛాయ్ తాగాము. సలీం మాత్రం డికాషన్ ఆర్డర్ ఇచ్చాడు. ఫుల్ జోష్లో మాత్రం వెళ్తున్నాం పాటలు వినుకుంటూ. అక్కడికి వెళ్ళిన తర్వాత తెలుస్తుంది పడతాయా పడవా ఏందన్నది. మొత్తానికైతే ఫిషింగ్ స్పాట్కి అయితే వచ్చాము. కానీ ఇక్కడికి వచ్చిన తర్వాత చూస్తే వాటర్ ఫ్లోయింగ్ చాలా ఉందండి. ఈ ఫ్లోటింగ్ మాత్రం ఫిషెస్ పడవు. షెఫీ బాయ్ మాత్రము చాలా హ్యాపీగా ఉన్నాడు పడతాయని. అవి అస్సలు పడవు. అది నాకు తెలుసు, ఆయనకు ఎప్పుడు తెలుస్తుందో ఏమో. మాకైతే ఎర్రలు తక్కువైనాయండి. ఎర్రలు తక్కువగా ఉండే, అవి అయిపోయాయి. ఆ ఎర్రలు తీసుకుందామని చెప్పేసి వద్దిపట్ల విలేజ్కి అయితే వచ్చాము. అక్కడ మాకైతే పుష్కలంగా దొరికాయండి ఎర్రలు. అందులో చూడండి షెఫీ చేతిలో పట్టుకొని వస్తున్నాడు. అవి ఎర్రలే. సలీం బాయ్ హాయ్ హాయ్ హాయ్. రోడ్డు చాలా రిపేర్ అయిందండి. మొత్తము ఆ వాటర్ ప్రెషర్కు రోడ్డు మొత్తం కటింగ్ అవుతూ రోడ్ చిన్నగా అయింది. మేమైతే మంచి స్పాట్ చూడడానికి అయితే వెళ్తున్నామండి. ఇలా ఎక్కడైనా సరే ఉంటే చూద్దాం. ఒకటేసారి 2 చేపలు పడ్డాయండి. దీని పేరు ఇసుకదంతా అంటారు. ఇసుకదంతా ఇవి ఎక్కువ పెద్ద సైజు ఉండవండి. పెద్ద సైజు ఉంటే తినడానికి వణుకొస్తాయి. ఇవి తినలేము, అందుకని అందులోనే వదిలేసాము. షెఫీకి చూడండి పెద్ద చేప పడింది బాగానే. నాకు తెలిసి 1/2 కేజీ ఉంటుంది. 1/2 కిలో మాత్రం పైన ఉంటుంది. అబ్బా వావ్, బాగుంది కదా. కంగ్రాట్స్ షెఫీ, కంగ్రాట్స్ బాయ్. చాలా కష్టపడ్డాడు షెఫీ భయ్య, కానీ ఒక్కడికి దొరకట్లేదు. సలీం మాత్రం అక్కడనే ఉన్నాడు. అన్న నేను ఇక్కడనే పడతాను చేపలు, మీరు వెళ్ళి అక్కడ రెస్ట్ తీసుకోండి, నేను వెళ్ళి పడతానని చెప్పాడు. సరే అని చెప్పేసి నేను షెఫన్న చెట్టు కిందకి వచ్చి కార్ దగ్గర కూర్చున్నాము. మొత్తానికైతే షెఫీ భయ్ మళ్ళీ వెళ్ళడానికి మాత్రము రెడీ అవుతున్నాడు. ఏదేమైనా సరే నేను ఒక్కటన్నా పట్టుకొస్తా అని చెప్పేసి వెళ్తున్నాడు. అక్కడ చూడండి మా షెఫ్ అన్న కష్టాలు మామూలు కష్టాలు కాదు. ఒక్కటన్నా పడుతుంది అని చెప్పేసి ట్రై చేస్తున్నాడు. కానీ దాని అమ్మ ఒక్కడికి పడట్లేదండి చేపలకు వచ్చాము. ఇక్కడైతే మూమెంట్ ఇప్పుడు మధ్యాహ్నం కదా, అంత బాగా ఏం లేదు. ఈవినింగ్ చూద్దామని చూస్తున్నాము. ఈవినింగ్ పడతాయని ఆశతోనైతే ఉన్నాము. చూద్దాం, వెయిట్ అండ్ సీ ఏందని. అక్కడ పడుతున్నది సలీం అని మన ఫ్రెండ్. అక్కడ లాస్ట్లో ఉన్నాడు సరే, అక్కడ షెఫీ బాయ్ అన్న. సలీం అన్న కంగ్రాట్స్, చాలా పెద్ద చేప పట్టావు అన్నగారు, చాలా పెద్ద చేప. కంగ్రాట్స్. ఎండ చాలా అంటే చాలా కొడుతుంది. భరించలేనంత ఎండ కొడుతుంది ఇక్కడ. ఎట్లా అంటే ఒక రకమైన ఉబ్బరము. ఇటు అక్కడ చూస్తున్నారు కదా, ఇటు చూస్తున్నారా, అక్కడ వరకు లాస్ట్ వరకు వెళ్ళాము. ఎటు చూసినా నీడ లేదు. ఇక్కడ వెయిట్ చేస్తున్నాము. ఇక్కడ చల్లగా ఉంది. కార్ తెచ్చి ఇక్కడ చెట్టు కింద పెట్టడం జరిగింది. కానీ బీభత్సమైన అండి. ఇప్పుడైతే చేపలు అన్నది ఏం పడట్లేదు. చూద్దాం, జర కొంచెం 3 తర్వాత ఏమన్నా పడతాయేమో, జర వెదర్ చల్లగా ఉంటుంది కదా అని ట్రై చేస్తున్నాం. చూద్దాం. ఇక్కడ షెఫీ బాయ్ అయితే పడుతున్నాయని చెప్పేసి చాలా ఉత్కంఠతో ట్రై చేస్తున్నాడు. కానీ ఏమాత్రం అనేది పడుతున్నాయని ఒకసారి వెళ్ళి చూద్దాము. ఛాన్స్ ఇప్పుడు ఒక దగ్గర 1 అవర్ నుంచి ఎండలో చాలా బీభత్సమైన ఎండలో తిరుగుతున్నాడు. ఎండ బాగా కొడుతుంది ఇక్కడ. చూద్దాం. షెఫీ బాయ్ ఎలా ఉంది పరిస్థితి?
పడుతున్నాయా? పడతలేవా? ఏమి ఈ పాడికి ఫుల్ జోష్లో ఉన్నట్టాడు. ఒక 10-15 పడితే ఎప్పుడైనా పడతాయి మాకు జనరల్గా. ఈసారి ఎందుకో ఎండ బాగా కొడుతున్నందుకు. కానీ అక్కడ మాకు హైదరాబాద్లో చెప్పారు బాగా పడుతున్నాయి, చాలా బాగా పడుతున్నాయి అక్కడ. మేము చాలా 50 కిలోలు తెచ్చినాం, 100 కిలోలు తెచ్చినాం, 70 కిలోలు తెచ్చినామని. కానీ ఎవరికి ఈడ ఆ మూమెంట్ అయితే లేదు. చూద్దాం సాయంత్రం ఒకళ్ళు ఏమైనా పడతాయేమని చెప్పేసి ఒక చిన్న ఆశ. ఇప్పటికైతే ఏం తినలేదు ఇంకా. ఇప్పుడైతే అనుకుంటున్నాము ఇక్కడ లోకల్లో వెళ్ళి ఏమైనా తినేసి వచ్చి కూర్చుందామని చెప్పేసి. అందుకని చూడండి వాటర్ చూడండి. ఇది ఆ వాటర్ అంతా ఎక్కడని తెలుసా? ఇది వాటర్ మొత్తం వచ్చేసి మన హైదరాబాద్కి అండి. మన హైదరాబాద్కు తాగునీరు అన్నట్టు ఇది న్యాచురల్. ఇక్కడ పుట్టంగండి అని చెప్పేసి వాటర్ మోటార్లతో 4 మోటార్లతో ఎత్తి పోస్తారు. నీళ్ళు పైకి ఎత్తి పోసి ఇక్కడ నుంచి ఫ్లోటింగ్ అనేది ఉంటుంది. ఈ వాటరే మనకు హైదరాబాద్లో తాగడానికి అనేది వాటర్ ఇక్కడ నుంచి మోటార్లు అక్కడక్కడ ఉంటాయి జంక్షన్స్. అక్కడ నుంచి మనకు హైదరాబాద్కు తాగునీరు అండి. ఫ్రెష్ వాటర్ అండి, చాలా ఫ్రెష్ వాటర్. కానీ ఇంత వాటర్ ఉండదు జనరల్గా, ఇప్పుడే చాలా ఉంది ఈరోజు. బహుశా ఈ వాటర్ ఇంత ఉన్నందుకే చేపలు పడతలేమో అని మా డౌట్. చూద్దాం ఏం జరుగుతుందో. ఈవినింగ్ వరకు ఏమన్నా మీకు చేపలు పడితే మళ్ళీ మీకు ఫొటోస్ పెడతాం. ఓకేనండి, బాయ్. చెప్పి సలీం భాయ్ మాత్రం చాలా కష్టపడుతుండు. మామూలు కష్టం కాదండి. ఏదో పడదాం పెద్ద చేప పడదామని చూస్తున్నాడు కానీ పడట్లేదు బయ్యకు. వావ్, సూర్యుడు ఆ వాటర్ మీద కనిపిస్తుంటే చాలా బాగా అనిపించిందండి. ఇది మేము అక్కంపల్లి డ్యామ్ మీద వెళ్తున్నాము. ఆ పక్కనే ఆ పార్క్ చేసి ఆ కారు అక్కడ రోడ్ మరమ్మతు జరుగుతున్నది. అందుకనే ఎండకు రిస్క్ అని చెప్పేసి ఎండ బాగా ఉంది, చెట్టు కింద పెట్టేసి వెళ్దామని చెప్పేసి ప్లాన్ చేసామండి. షేఫీ, సలీం, నేను ముగ్గురం కలిసి థమ్స్అప్ తీసుకొని ఆ ఎండకు అలా ఆ పక్కన కాలువ దగ్గరకు వచ్చి చూస్తూ ఉన్నాము. అక్కడ చేపలు చాలా బాగా అనిపించాయండి. చేపలు ఒడ్డుకు వస్తున్నాయి. మనం ఏదో పట్టుకుందా లంచ్ టైం అయిందండి అని చెప్పి వద్దిపట్ల, ఇక్కడ నియర్ బై వద్దిపట్ల అక్కడ మనకు ఫ్రెండ్కు చుట్టాలు ఉన్నారు, ఇక్కడ రిలేషన్స్ ఉన్నారు. వాళ్ళు ఇక్కడ భోజనం అరేంజ్ చేస్తా అని చెప్పారు. ఇక్కడికి వెళ్తున్నాం, లంచ్ టైంకి అక్కడికి వెళ్తున్నాము. అక్కడ తినేసి వచ్చి ట్రై చేస్తాం.
మీద వచ్చాము. ఇక్కడ వాటర్ ఫ్రెష్గా వెళ్తుంటే ఒకసారి మీకు చూపిద్దామని చెప్పేసి వాతావరణం రావడం జరిగింది. ఈ ప్లేస్ చూస్తూ ఉంటే చూడాలనిపిస్తుందండి. అలా కొంతసేపు అక్కడ గడిపాక మేము మాత్రము చికెన్ షాప్కి వచ్చామండి. చికెన్ షాప్కి వచ్చి ఒక కోడి తీసుకోవడం అయితే జరిగిందండి. ఆ కోడి తీసుకొని ఫ్రెండ్స్ అందరం అలా వెళ్తూ ఉంటే ఆ ఎండలో చాలా ఎండ అండి. ఆ ఎండలో కిరాణా షాప్ దగ్గర మా స్నేహితులు వేసుకొని ఆగి ఒక థమ్స్అప్ తీసుకొని చేదెత్తేయడం మాత్రం జరిగింది. ఆ పక్కనే కాలువ, ఆ కాలువ దగ్గరికి వెళ్ళి అలా సేపు చూస్తూ ఉండిపోయాము. ఆ వాటర్, ఆ ఫిషింగ్ మనం ఆ తీసుకున్న కోడిని మాత్రం మంచిగా కాల్చిపిచ్చినామండి. మంచిగా కాల్చిపిచ్చి పసుపు పెట్టి దాన్ని చాలా నీట్గా చేయించామండి. చాలా ఓపికతో చేశాడు. థ్యాంక్ యూ.